구독, 좋아요 눌러주세요. 와, 뿌렸어. 뿌리고 있어. 우와. 먹방인데. 술 왜 자꾸 안 먹고 있어? 재미없게. 빨아먹나 봐. 먹을 줄 모르나 봐. 이것도 엄청 많이 있는데. ASMR 찍게 아빠가 소리 찍어가지고 나한테 보내줘. 시은아 거기 떨어져. 일로 와. 거기 조심해야 돼. 낭 떨어지. 땅콩이 나는데? 딱 있는데? 아빠 여기 밟을 때 엄청 많아. 아빠 이거 찍어서 나한테 보내줘. 여기가 오른발 오른발, 왼발. 아빠 여기 밟을 때 엄청 많아. 그러니까. 얼음이네. 묻었네. 아이고. 왜 눈을 부셔? 됐어. 남자가 용감하게. 아파. 그러니까 눈을 왜 부셨어? 와, 이건 뭐지? 이건 멍멍이가 올라가는 건가? 다치는 거 아니야? 아니, 똑바로 하는 거야. 이렇게 하는 거야. 이렇게. 우리는 아빠고 이렇게 잘 수 있다고. 이렇게 내려가. 이렇게 옷 다 버렸다. 이렇게 아음이라고. 아빠, 이거 던지는 거야? 어디다 던져? 여기. 던져봐. 아! 아빠 못할걸? 아빠. 아! 누나한테 던져봐. 누나한테 던져. 왜 사람이 없는데? 우리가 일찍 온 거야. 왜? 몇 시부터 가다가 3시. 딴 사람 밤에 오겠지. 일찍 와도 돼? 응. 와도는 상관없어? 응. 나 그거 가져올 거 우리. 눈도 없는데 뭐. 저기 모여있잖아. 이 집 9번. 우리 집은 9번입니다. 들어가 볼까요? 그 안에 들어가. 거기 말고 이 안에 들어가 봐. 조심. 불 켜줄게 아빠가. 뭐가 있어? 아무것도 없어. 어디 갔지? 이거는 이따가 모닥불 피는 거야. 아빠, 응? 응. 아빠, 우리 타이무르카 먹을래. 샤인머스켓? 나 포도 먹어줘. 제 신발 좀 벗겨줘. 왼발은 나 못해.
들어가지 마. 그럼 시원이 나와. 벗어 빨리. 벗으라고. 아 못해. 일어나. 여기는 내 집이고. 여기는 내 집이야. 그거 아빠 건데. 안돼. 아빠 거야. 이거 내 거야. 아빠 거. 내 거 아니고. 네 거 여기 있잖아. 내 거야. 다 내 거야. 안돼. 욕심 부리면. 아빠 건. 아빠 거 없어? 응. 왜? 욕심꾸러기. 양쪽 거 다 먹으려고 그래. 야, 거기다 하면 안 되지. 에. 왜? 누가 왔다. 강아지 데리고 왔나봐 사람들이. 사람들은 아닐 것 같은데. 여기야. 여기야. 시원이가. 아우 잘 먹는다. 용감한걸. 또 물 장난 하잖아. 이거 봐. 물 주니까. 이씨. 누가 다 먹어보니까. 아빠 물 안 아까워? 알았어. 아, 내 거. 됐어. 물 넣어줘. 요구르트 있잖아. 물 넣어줘. 물 먹을. 물 더 줘봐. 좀만 너무 넘치게 하지 말고. 응. 자. 응. 뭐 하려고 그러는 거야? 아빠 나 알려줘. 네. 여기 물 없어. 줬잖아. 아, 진짜 장난해. 뭐해? 나 물. 오징어랑 마시멜로 먹고 싶다. 네가 갖고 와봐. 아니 한 개만 구울 것만 갖고 와. 아니 내려놔. 구울 것만. 그 꼬치 갖고 와. 한 개만. 지훈이가 거봐. 거기 연기 나잖아. 뜨거. 아까봐. 이건 오징어야. 오징어? 지훈이도 구워볼래? 구워야지. 구워. 불에. 오. 이쪽에서 그거 이쪽. 시훈이 자리에서 거기 연기 나니까. 이쪽에서 이렇게 아빠한테도 불에 이렇게. 잘 굽고 있어? 잘 굽고 있는 거 맞지? 지금 시훈이는 돌려야지 이렇게. 그렇지 돌려야지. 잘한다. 잘한다. 누나보다 훨씬 잘하네. 조용해. 어구 잘한다. 뜨거워. 진짜 잘 구네. 내 거가 매우지.
먹으면 안 돼. 아직 익지 않았어. 아빠가 익혀줄게. 조심, 뜨거워. 불 뜨겁다. 조심해. 조심. 우와, 내거 맛있지. 시훈이 오징어 잘 먹네. 조심해. 선우 잡아. 아뜨. 꽂았네. 손으로 먹어 그냥. 시훈아. 손으로 먹어 그냥. 다시 멈춰서게 이 거리에서 너를 느낄 수 있어 널 이곳에서 꼭 다시 만날 이거. 것 같아 후추랑 소금. 아니 그거 일까봐 소리는 아예 그냥 바라보고 나일까봐 자꾸 돌아보게 돼 어디선가 시훈이 잘 먹는다. 오징어 안 먹어? 날 먹을 거야. 오징어 다리는 어떤 사람이 먹을 건가요? 이거 진짜? 기다려. 야, 움직이지 마. 이거 불 있어. 시원이 더우면 잠바 벗겨줄까? 거리에서 내게 우연히 들려온 것처럼 살아가다 한 번쯤 우연히 만날 것 같아 사랑했던 그 모습 와, 이거 완전 불맛이겠다. 그대로 내 사랑이 그대로인 들어. 것처럼 여기 들어. 잡아 그냥. 아무데나. 맛있겠다. 여길 찾는 것처럼 꼭 만날 시원이 거야 잘 먹는다. 지금 이 노래처럼 날 사랑하는 네 맘도 같을 테니까 오래전에 함께 듣던 노래가 거리에서 내게 우연히 들려온 것처럼 살아가다 나무 많아. 한 번쯤 우연히 시훈아, 베이컨 맛이 어때? 만날 것 같아. 맛있지? 사랑했던 그 모습 그대로 시훈아, 맛이 어때? 버려 그건. 버려. 아빠 해줄게. 베이컨 진짜 맛있어 근데. 내거다. 뜨거 뜨거. 아니면 우연처럼 우리가 다시 예전처럼 만날 수 있다면 너에게 난 해주고 싶은 날이 하나 있어 널 다시는 놓치지 않을게 앉아. 앉아서. 함께 듣던 노래가 거리에서 내게 우연히 들려온 것처럼 한 번쯤 우연히 만날 뒤 불 조심해야지 불. 시훈아 앞으로 오지 마. 아빠, 어? 나 오징어 다리 싫어하는 시훈이 근데 입에 물고 있지 않아? 다 먹을 수 있나? 또 줘봐 한번. 너 빼가봐. 나 찍어야 돼. 너 빼가봐. 시훈이 오징어 엄청 좋아한다. 하하하. 아빠.